자, 괜찮은지 여쭤보고 싶대요. 나중에 KBS 끝나고 네, 기사로 확인해 보시면 될 것 같습니다. 자, 네. 아, 뮤직비디오 역시도 네, 역시 불빠가 사진이답게 네, 고퀄리티의 네, 영상과 또 지윤 양의 연기 잘 봤습니다. 네, 어땠어요? 네, 뮤직비디오 이렇게 네. 또 보여드렸는데 네. 찍으면서 남한부 뮤직비디오에서 제가 화살 맞는 나름대로의 액션씬이 있는데 네. 그 장면을 촬영하는 그때가 갑자기 생각이 나가지고 굉장히 뿌듯했고요. 네. 아, 다음에는 좀 더 이 액션씬에 대해서 욕심을 좀 더 부려서 더 완성도 높은 액션씬을 만들어 가야겠다는 생각을 했습니다. 네, 화살을 맞는 씬인데 거의 뭐 저는 이순희 장군인 줄 알았어요. 네, 정말 네, 멋진 액션씬 잘 봤습니다. 자, 앞전에 3 타이틀곡 중에서 두 곡은 설명했고요. 네. 또 나머지 한 곡도 좀 마저 설명을 해주시고 수록곡도 좀 설명을 해주시기 바라겠습니다. 네, 저희 3 타이틀 중에 이제 마지막 세 번째 타이틀은요, Mermaid라는 곡인데요. 이 곡은 인어공주, 그 동화 인어공주의 영감을 받아서 쓴 곡이에요. 뭔가 사랑하기 때문에 희생할 수밖에 없는 그런 마음을 좀 헤아리는 듯이 조금 담담하고 서정적인 가사를 써서 쓴 곡이기도 하고요. 이 곡이 무려 4분 57초짜리 곡이거든요. 네, 4분 57초. 거의 네. 5분이거든요. 네, 거의 5분. 제가 5분까지 만들려다가 3초를 네. 참았어요. 와, 이거 거의 교향곡입니다, 이거는. 네. 네, 거의 대략 5분 정도의 발라드 곡인데요. 네. 그렇다고 자칫 지루하다고 느끼실 수도 있는데 그 안에 있는 내용과 전개와 또 감정의 고조를 느끼시면서 들으면 훨씬 더 풍부한 감정을 느끼실 수 있으실 것 같고요. 네. 특히나 이 곡을 많이 사랑을 하는 모든 사람들에게 무언가 공감과 위로가 됐으면 좋겠는 마음에서 쓰게 된 곡입니다. 네, 또 수록곡 좀 얘기해주세요. 네, 또 나들이 갈까라는 첫 번째 트랙곡이 있는데요. 기분 좋은 날씨에는 밖에 나가고 싶잖아요. 맞아요. 네. 저는 산책 나가는 걸 좋아하는데 그래서 바람이 살랑살랑 불 때, 벚꽃 떨어지는 그때 또 이렇게 너와 같이 걸으면서 이야기 나누고 싶다는 마음을 담은 곡이고 또 이번 노래는 저번에 저희가 광고 노래로도 한번 쓰였던 곡인데 팬분들의 네. 요청이 너무 많았기 때문에 이번 앨범에 또 실리게 된 곡입니다. 아, 휴대폰 광고에 나왔던 그 곡. 그 곡을 노래 만드신 거예요? 네. 네. 저도 그 들으면서 노래 너무 좋은데 볼빠사춘 곡은 아닌 줄 알았거든요. 아, 네. 아 그렇군요. 네. 네. 자, 또 다른 곡도 얘기했어요. 네. 마지막으로 이제 시애틀 언론이라는 곡은요. 아시는 분들은 많이 아시겠지만 제가 혼자 여행하는 거를 굉장히 좋아해서 작년에만 해도 뭐 9군데 여행을 이렇게 다녀오긴 했는데 그 작년 말쯤에 시애틀 여행하면서 쓴 곡이거든요. 네. 가사로만 봤을 때는 자칫 보면 뭔가 남녀간의 사랑 혹은 이별이라고 느끼실 수도 있는데요. 저는 좀 여행할 때 혼자 느끼는 그런 외로운 감정들을 뭔가 남녀간의 사랑 혹은 이별로 표현한 곡이고요. 특히나 이 곡 같은 경우에는 사실 기존의 볼빨간 사춘기가 원래 하던 장르와는 조금 다르게 새로운 시도를 한 장르이기도 합니다. 뭔가 시크하고 몽환적인 좀 그런 느낌이 좀 많은 분들께 이게 볼빨간 사춘기 노래인가? 라는 생각이 들 만큼 좀 재미를 주는 곡이 아닌가 싶습니다. 네, 새로운 장르를 또 선택을 했군요. 자, 작년 5월에 발표한 곡 여행이라는 곡 큰 사랑을 받았거든요. 네. 네, 그 노래는 여름을 향한 노래였고요. 여름을 네, 위해서 만든 노래였고 이번 노래는 또 봄을 위한 노래입니다. 그렇죠? 네, 네. 혹시 시즌송을 노리는 건가요? 가을, 겨울? 네, 사실 딱 앨범 보시면 아시겠지만 네. 꽃기, 옷, 그리고 막 앨범 아트, 그다음에 막 머리 색깔 이렇게 딱 보시면 알겠지만 사실 이번 앨범은 대놓고 봄을 네. 저격하고자 나온 곡이기도 앨범이기도 하고요. 그리고 또 많은 분들의 마음을 좀 간지럽히려 이 불빨간 사춘기가 이렇게 출동을 했습니다. 네, 그러면 가을에도 겨울에도 네, 저희가 기대를 해보도록 하겠습니다. 네, 네. 네.